여기 숨어있자. 너가 나 좀 가려줘. 네. 아유 깜짝이야. 아, 안녕하세요. 아, 깜짝이야. 애딸이 좀 잘. 너 욕한 거 같은데 방금. 형아, 너 금방 욕한 거 아니야? 아니요, 안 했어요. 안 했어요. 욕한 거 같은데. 아, 깜짝 놀랐잖아요. 네. 태영이가 진짜 깜짝 놀랐어요, 진짜. 그리고 태영이 욕하지 않았어요? 아, 어떻게 욕을 합니까? 그냥 소리만 질렀어. 언제 오셨어요? 나 금방 왔지. 밥 줘야죠. 잘 지냈어? 네, 잘 지내셨죠? 욕한 거 같은데. 아, 욕 안 했어요. 안 했어요. 욕한 거 같은데. 아, 깜짝 놀랐잖아요. 이제 밥 줄까? 밥 줄게요. 아우 귀여워. 오늘은 왜 이렇게 미래도시 소녀처럼 하고 왔어요? 나 머리 잘랐어. 아, 안녕하세요. 너무 이쁘다. 어우, 집 진짜 따뜻하다. 아이고. 와. 드디어 너무 왔다. 따뜻하다. 찬성이 오늘 지각인가? 그거 천선이 웬일이야? 이거 추수한 줄 알고 온 거 아니야, 얘? 안녕. 안녕하세요. 안녕. 지은이 맞구나. 어머. 신기해. 안녕하세요. 안녕. 지훈이 맞지? 우린 안 좋잖아. 아, 또 보셨어요? 야, 서운하다. 야, 그럼 보이는 거를 안 봤다고 그러냐? 이거 안 드릴까요? 아유, 서운하다, 정말. 우리 입은 흑백이네. 아유, 진짜. 언니 서운하다. 열심히 일했는데 오늘 찝찝도 안 주고. 안녕 반가워. 어떻게 너무 귀여워. 지난번 그 제주도에서 온 거야? 우리 잘 가르쳐줘, 알았지? 네, 친하게 지내자. 잘 부탁해. 네. 지훈이가 콤바인 할 줄 알아? 네. 세용이는 콤바인 올해 처음 한다 그러는데. 예. 유나. 여 트랙터. 어? 어머, 웬일이야. 야, 이거 초콜릿 같은데? 어머. 맞지? 이야. 우와! 우와! 고마워, 지은아. 지훈아, 제주도에서 갖고 왔어? 나 이거 진짜 좋아하는데, 지은아. 너무너무 고마워. 우리 먹으라고 갖고 온 거야? 야, 이거 먹자, 먹자. 먹자. 아, 지훈이 때문에 올해 첫 귤이야, 나는. 나 척귤이야. 지훈이 지금 막 방구대장 뿡뿡 이런 거 볼 시간 아니야? 아기 기차 토마스. 요즘 TV 뭐 좋아해? 풀 뜯어 먹는 소리. 지훈아 또 TV 뭐 봐? 나래 누나 나오는 거 뭐 봐? 나 혼자 사는 아, 나 혼자 산다 봐? 봤어? 네. TV에서 보고 실제로 보니까 실제가 어때? 무슨 거 하지 마. 야, 초등학생 절대 거짓말 안 해. 약간 문제 있고. 절대 거짓말 안 해. 뭐지? 이 반응? 근 5년간 처음 보는 반응 아니야? 나 처음 보는 분이야. 이거를 어떻게 정리해야 되지, 이 반응을? 언니 정리하지 마요. 진호 형 쪄져보니까 어때? 잘생겼지, 형? 안녕. 진호 형은 동네 아저씨 같은데 좀 연예인 같지가 않아요. 찬성이 형 실제로 보니까 어때? 잘생겼어?
TV 어떻게 나갔어요? TV 어떻게 나갔어요? 분발하자. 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 나 지원이가 나오는 거 보고 높이 웃었지? 내 반말하자. 너 지금 TV 어떻게 나왔냐고 물어보잖아. 분발하자. 아 열심히 해야겠다 열심히.